สี่ท่าบริหารเข่าเสื่อม ผู้ใดก็ตามที่เข่าก๊อบเข่าแก๊บ ปวดเข่า เป็นโรคหัวเข่าเสื่อมแล้ว เอาสี่ท่านี้ไปเฮ็ด ท่านอนเฮ็ดง่ายสบาย บ่ต้องใช้อุปกรณ์ ท่าแรกค่ะ นอนหงายกระดกเท้าขึ้นนะคะ แล้วก็ยกขาขึ้นช้าๆ นับข้างละ 10 1 นับลง 2 เฮ็ดไปเรื่อยๆ ครบ 10 ค่ะ แล้วสลับข้างเป็นอีกข้างหนึ่งนะคะ อันนี้ก็เฮ็ดคือกัน คือกระดกเท้าขึ้นแล้วยกขาขึ้น 10 ครั้งนะ ให้เฮ็ดสัก 10 เทื่อก่อน ท่าที่ 2 คือนอนตะแคงยกขาทั้งข้างขึ้น อันนี้บริหารขาด้านข้าง เฮ็ด 10 เทื่อคือกัน ซ้ายก็ 10 ค่ะ เฮ็ดช้าๆ เด้อ อันนี้คือคีย์เวิร์ด คือเฮ็ดช้าๆ และสลับอีกข้างหนึ่งก็เฮ็ด 10 คือกันค่ะ อีกข้างหนึ่งก็ยก 1 2 3 ไปเรื่อยๆ จนครบ 10 ค่ะ ท่าที่ 3 นอนคว่ำแล้วก็เกร็งขายกขาขึ้นทีละข้างค่ะ นับข้างละ 10 เทื่อคือกัน ยกขึ้นช้าๆ ค่ะ ซ้ายเฮ็ดครบ 10 แล้วก็เฮ็ดขวาอีกให้ครบ 10 ค่ะ อันนี้คือบริหารก้นและต้นขาด้านหลัง เพื่อให้ต้นขาแข็งแรงรอบด้าน มันจะซ่อยรับน้ำหนักหัวเข่าได้ ท่าสุดท้ายคืองอหัวเข่ากดเข้ามาแบบนี้ค่ะ กะเพื่อต้นขาที่แข็งแรง สลับข้าง อันนี้เฮ็ดให้ครบ 20 เทื่อ เพราะว่ามันจะตกข้างละ 10 เทื่อ ผู้ใดหัวเข่าปวด ปวดเข่า ข้อเข่าเสื่อม ยืนบ่ไหว ลองเฮ็ดท่านี้เบิ่งนะคะ ไผเป็นเข่าเสื่อมพิมพ์เข่า เดี๋ยวสิหาสาระดีๆ มาบอกอีก